มือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางต้านสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดหื้อญาติธรรม ญาติโยมพุทธศาสนิกชนได้ฮับฟัง พร้อมกั๋นนี้ขอเจริญปอนญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ ยูทูบช่อง ตี้ตางครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณร ญาติธรรมได้แชร์ ได้ไลค์ ได้ลิงก์ หื้อกับเปื้อนฝูง ญาติธรรมในกลุ่มได้สดับฮับฟังกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาธรรมะสารธรรมกำสอน ปื๊นบ้านล้านนา อันมีสารคติธรรม น้อมนำมาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตางเจียงฮาย ตี้ฟังสัญญาณจากวัดพระแก้ว อันนั้นก็ฟังกั๋นเมื่อค่ำยามคืน ขออนุโมทนาขอบพระคุณในเมตต๋าครูบาอาจ๋ารย์ต้านผู้อำนวยก๋านสถานีทุกๆ สถานี ตี้ได้มอบถวายเวลาหื้อกับเกล้ากระผม ได้นำธรรมะมาเผยแผ่หื้อญาติโยม และขอขอบคุณญาติโยมป้อออกแม่ออกศรัทธา ผู้เฒ่าผู้แก่ ป้อบ้านแม่บ้าน เยาวชนลูกหลานหนุ่มสาว ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ปากั๋นวันนี้ก็เป๋นวันหยุด วันอยู่บ้านอยู่จอง สำหรับต้านตี้เป๋นข้าราชก๋าน ส่วนต้านตี้ใจ๊แรงงานก็ยังบ่ได้หยุดเตื้อ ต้องทำก๋านทำงานกั๋นต๋ามปกติ เวลาขณะนี้ 6 โมง 10 นาทีแล้วเน่อ ใผยังบ่ตื่นยังบ่ลุกเตื้อ ตื่นกั๋นได้ลุกกั๋นได้แล้วเน่อ จะไปเมานอนคุดคู้ จะไปเมานอนอยู่ตี้นอนเน่อ โอ้ เมื่อเจ๊าอากาศเย็น ฝนโปรยปรายตั้งแต่ตะวาตะคืน อากาศเย็นขี้คร้านลุกนี่นะ กำว่าขี้คร้านลุกนี่ก็บ่ตันกิ๋นเปิ้นเน่อ เปิ้นมาเก็บยอดเก็บผักตังป๋ายไปหวดหมด เฮาลุกขวายมานี่เหลือก้าต๋อ ลุกมาทำภารกิจกิจวัตรส่วนตั๋ว ล้างหน้าแปรงฟันอาบน้ำอาบท่า ร่างก๋ายสดชื่นแจ่มใส ไหว้พระสวดมนต์ แล้วก็เตรียมแผนก๋านต่างๆ ตี้จะประพฤติปฏิบัติ ตี้จะทำในวันนี้ ถ้าปฏิบัติได้จะอี้ตึงวันตึงวัน ก็จะทำหื้องานเฮาบ่อาดูลอากุลคั่งค้าง งานเฮาก็จะราบเรียบเรียบร้อยดีงาม ก็ขอหื้อธรรมะคุ้มครองญาติธรรมญาติโยมทุกท่านเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจั๊กเข็บหัวแสง จั๊กเข็บเป๋นภาษาท้องถิ่น ภาษาเหนือ ถ้าไปตางภาษากลางเปิ้นฮ้องตะขาบ นี่หยังมันเถิงมีแสง นี่หยังหัวมันหยังเป๋นแสง เป๋นแวว เป๋นวาว ก็ติดต๋ามฟังกั๋นไปเน่อ ก็จะได้ฮู้ว่า อ๋อ ตี้มาตี้ไปมันเป๋นจานี้ แล้วก็เก็บแกะก๊อนไก๊เอาเรื่องราวสารธรรม น้อมนำไปคิด เอาไปพิจารณา ในต๋อนตี้แล้วได้เตสน์เตสนามาเถิงต๋อนตี้สามจบไป ก็มาเถิงยังต๋อนตี้เมืองปาราณสี หลังจากตี้ป้อพญาพรหมทัตราชาได้เสด็จสวรรคตลง บ้านเมืองก็เริ่มระส่ำระสาย เพราะว่าจากตี้เกยอยู่กั๋นอย่างสงบสุขร่มเย็น ก็เริ่มจะมีลางอะหยังบอกเหตุขึ้นมาพ่อง เมื่อป้อพญาพรหมทัตเสียชีวิตหรือว่าสวรรคตหรือต๋ายอันเดียวกั๋น ตางในบ้านในเมือง ต้านเต๊าพญาเสนาอำมาตย์ ก็ได้ยกยอเอายังทุตราชกุมาร อันเป๋นโอรสหรือว่าเป๋นลูก ขึ้นปกครองบ้านปกครองเมืองแตน แรกเริ่มเดิมที ทุตราชกุมารนี้ก็บ่ค่อยเอาศีลเอาธรรมเต้าใด แต่พอขึ้นมาเป๋นก็ทำไปจาอั้นนะ แต่แต๊ๆ แล้วในศีลในธรรมบ่ค่อยมี ปกครองบ้านปกครองเมืองไป ในเมืองปาราณสี หลังจากตี้เกยรุ่งเรือง เกยอุดมสมบูรณ์ ไพร่ฟ้าประชาราษฎร์อยู่ตวยกั๋นด้วยความผาสุก ก็เริ่มตี้จะมีลางอะหยังขึ้นมา และโดยเฉพาะแสงแก้ว หรือว่าแก้วแสงอันวาววับตี้ติดอยู่บนหลังคาบนผาสาทเจ้าฟ้ายองปี๋ จากตี้เมื่อก่อนส่งแสงประกายแวววับสว่างไสวไปทั่ว ก็เริ่มตี้จะมัวหมองลง เจ้าบ้านเจ้าเมืองจากตี้เกยอยู่กั๋นอย่างผาสุก ก็เริ่มตี้จะมีอัตคัดขัดสน บ้านเมืองเริ่มจะมีเรื่องมีราวอะหยังเข้ามา แต่เยียะใดก็บ่จ้างเยียะ ก็จ๋ำเป๋นต้องอดต้องทนต้องอยู่กั๋นไป บางพ่องก็ว่า เออ เฮาไปตังแน่บ่ บางพ่องก็จะจวนกั๋นไป เข้าป่าเข้าหยังไป แต่ก็บางคนก็ว่า เออ บ่ไปอะ อดสะหะอยู่ไปเนี่ย มันบ่ดีอย่างอี้ มันก็ดีอย่าง มันบ่มีอย่างอั้น มันก็มีอย่างอี้ เนี่ย ก็อดทนกั๋นไป และในขณะตี้นั้น ในเมืองในบ้านเฮานั้น ก็มีขี้ไร้หรือคนตุ๊กข์คนจ๋น ปี้น้องก็รุมจัง ปี้น้องก็บ่ค่อยฮัก บ่ค่อยกลมเกลียวฉันทะสามัคคีกั๋นเต้าใด ก็ จึงปากั๋นไปแป๋งตูบแป๋งปางอยู่ห่างจากเปิ้นหน้อยปู๊น นอกเมืองนอกชนบทปู๊น อันสองขี้ไร้หรือว่าตุ๊กตะตึงสองนี้ ผัวจื้อว่ากัฏฐหารี เมียจื้อว่าปุสสวนา ซึ่งตึงสองนี้ถึงแม้นว่าจะตุ๊กข์จะยาก แต่ว่าศีลธรรมบ่ห่างหาย ศีลธรรมอยู่ ก็เซาะว่าหากิ๋นต๋ามประสาคนตุ๊กข์คนจ๋น ผัวก็ไปเข้าป่าเซาะหาเห็ดหาหลัวเก็บของป่าของหยังได้มาก็เอาหื้อเมียไปขาย เมียก็ปฏิบัติหน้าตี้ดี เซาะฮับจ้างไปต๋ามบ้านต๋ามจอง แบกหามหยัง ถากหญ้าถากหยังเผี้ยวบ้านเผี้ยวจองตี้ไหนเปิ้นจ้างก็ไป มีอยู่วันนึ่ง เมียก็คือปุสสวนานี่ ปู๊นไปบ้านเศรษฐี ไปบ้านเศรษฐี ก็ไปถามฮับจ้างเปิ้น ป้อเศรษฐีก็ถามตี้มาตี้ไป เป๋นจาใด ตางปุสสวนาก็เล่าว่าครอบครัวเป๋นจาใด ฐานะความเป๋นอยู่เป๋นจาใด หื้อป้อเศรษฐีฟัง ป้อเศรษฐีก็บอกว่า โอ้ มันเป๋นกรรม แต่ก็บ่ต้องไปเดือดร้อน จาใดก็ต๋าม จะตุ๊กข์จะยากจาใด ก็ขอหื้อมีศีลเน่อ หื้อเอาศีลเอาธรรมนี่ไปฮักษาเต๊อะ วันนึ่งก็จะตำปาหื้อมีความสุข ตะวาได้เตสน์เตสนามาเถิงตั๊ดตี้นี้ เวลาหมดลง วันนี้ก็ฟังกั๋นต่อเน่อ ขอบพระคุณกับตุ๊ปี้ วัดศรีรัตนาราม ร้องยาวตวยเน่อ เปิ้นได้ลิงก์ไปตางเฟซบุ๊กในกลุ่มตวย เปิ้นฮ้องว่าอะหยัง เฟซบุ๊กของเปิ้นอะ ตุ๊เจ้าบ้านนอก บ่ใจ้บ้านนอก อยู่ในเวียงอยู่ ก็ได้แชร์ลิงก์ กดแชร์ในเฟซบุ๊ก หื้อเปื้อนฝูงญาติธรรมได้ฟังกั๋นไปเน่อ ขอกราบขอบพระคุณตวย โอกาสบัดนี้เจิญตั้งอกตั้งใจ๋ฟังธรรมเตสนา จักเข็บหัวแสง ในต๋อนตี้ 4 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จักเข็บหัวแสง ลำดับมาแถมแล้วเล่าต๋อนตี้ 4 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าทาดาฟัง ต่อไปปายหน้านี้แลนา เอกาติวสัง ยังมีในวันนึ่งไส้ นางขี้ไร้ปุสสวนา ก็ไกลกล้าเตียวไต่ไปฮอดได้เฮือนใหญ่งามดี เป๋นเฮือนเศรษฐีบ้านนอก คืออยู่ข้างขอกเวียงใจ๋ มีคนในข้าค้อยตังใหญ่น้อยญิงจาย ตังงัวควายหลายแหล่ เงินคำแผ่ถมนา นางก็เข้าไปหาตี้ไกล ยกมือไหว้ขอกระตำก๋าน ย้อนว่าตุ๊กข์ผานกั้นอยาก ตุ๊กข์ลำบากหมองขี ปู่เศรษฐีบ้านนอก ฟังนางบอกใค่จ๋า ยินคุณนาบ่น้อย จึ่งตอบถ้อยกำไปว่า นางเข็ญใจ๋ยิ่งล้ำ บ่มีข้าวน้ำเงินคำ มาตกลำต่างห้อง บ่มีปี้น้องวงศา ย้อนว่ากรรมปาลาถอยไร้ อันนางสร้างไว้แต่ปางหลัง กรรมนั้นยังบ่ขาด ได้มาปาดต่อจ๋น หื้อทรนยากไร้ ตุ๊กข์เอาไม่ถนัดใจ๋ คะแนงคะนิงในใคร่พราก ป๊นเสียจากเครื่องขี เข้าของมีบ่ไร้ ดูตั้งใจ๊และกิ๋น จุ่งฮักษาศีลห้าข้อสืบติดต่อตังวัน เป๋นนิรันดร์จะใจ๋ อย่าหื้อศีลใดมัวดำ จักเป๋นบุญนำล้ำล้น หื้อได้ป๊นตางผ่านต๋ามดังอาจ๋ารย์นักปราชญ์ผู้ฉลาดกองธรรม ได้ไขกำบอกเล่าแต่ก่อนเก่าเมินมาว่า สีเลนะโภคะสัมปทา ศีลนั้นนาเป๋นเก๊า หื้อมูลมั่งเต้าถมทอง สมใจ๋ปองใฝ่หอย บ่ตกต่ำต้อยอนาถา ศีลย่อมปาไปเกิดในตี้ผาเสริฐเกษมใจ๋ จักกล้าไก๋ไปฮอดเวียงแก้วยอดเนรปาน ย้อนสมาตานศีลไว้ บ่หื้อศีลใดมัวดำ คือบ่หลงลำประมาท หื้อศีลขาดเสียต๋นแลนา ตัสสะวจนังสุตวา นางปุษสวรรณาขี้ไร้ ฟังป้อเศรษฐีใหญ่ใค่จ๋า ยินสังกานักแก่ ใค่ฮู้แน่ยาวไป จึงจ๋าไข ถามเล่าว่า ข้าแด่ป้อเจ้าเศรษฐี อันว่าศีลกุณดีหลายหลาก อันป้อเจ้าหากใค่ปัน ข้าบ่เกยหันแต่ก่อน ตั้งแต่อ่อนเด็กขา ตังปิตามารดาป้าปู่ ก็บ่อู้ใค่ปัน ตั๋วแห่งมันนั้นใส่จักน้อยใหญ่สันใด ขอจุ่งไขกล่าวจี้ หื้อแจ้งตี้แนวหนาว ศีลนั้นแน่ ตั๋วมันขาวกาว่าเสียงสะ ตั๋วมันขาวเสียงซ้ำ กาว่าจ๋ำดำแดง ข้าใค่แยงสันผ่อ หื้อแจ้งต่อสายต๋า กั๋นจักฮักษาเมียดไว้ จักเซาะหาได้แดนใด หรือมีใผใจ๋จืน จักยกยื่นปั๋นหื้อบ่ได้ ข้านี้หมายใคร่ได้นำไปฮักษาไว้ ลองจามกั๋นนางถามเสียงไขว่ เศรษฐีใหญ่เงินหนา ยินคุณนานักแก่ จึงกล่าวแก้กำไป ว่าดูรา นางเข็ญใจ๋เหยหนอนา เอาศีลนั้นเล่าบ่มีตั๋ว บ่เหมือนงัวควายเป็ดไก่ หรือสัตว์น้อยใหญ่หลวงหลาย บ่อาจจักหมายกล่าวจี้ ว่าสีก่ำกี่แดงดำ บ่อาจยุบกำเอาได้ แล้วปกปันไว้ปาไป ต๋ามกำไขบอกเล่าแห่งนักปราชญ์เจ้าอาจ๋ารย์ ว่าศีลเจียงคานนั้นใส่ คือหากได้กองดี นับแต๊มีบ่มาก ห้าข้อหากเป๋นหมาย มีกุณหลายล้ำเลิศ หื้อบังเกิดสวัสดี ปู่เศรษฐีผู้เฒ่าก็บอกเล่า จะไขหื้อนางเข็ญใจ๋ ผู้ยากไร้ฮู้แจ้งไขว้ขีญา แต่ปานาเป๋นเก๊า ตราบต่อเต้าสุรา ว่าศีลนี้นาผาเสริฐ มีกุณเลิศเหลือหลาย ใผบ่ขายและซื้อ ต้านเต้าสอนบอกหื้อบ่ได้ ผู้ใดหมายใคร่ได้เอาศีลไว้กับต๋น ก๋านบ่มีคนผู้ฮู้จักกล่าวอู้ สอนปันเฮาเต้าอภิวันก้มเกล้า ตั้งจิตใจ๋สมาทานเล่าเดียวดาย ก๋ำหนดหมายเมียดไว ปฏิบัติใคว่ดีงาม บุญหลายหลามล้ำเลิศ ย่อมบังเกิดมีมาจะแลนา นางปุษสวรรณาถามตอบว่า ข้าแด่ป้อเศรษฐี อันว่าศีลดวงดีห้าข้อ ต๋ามดังป้อได้ไขจา ข้าก็มาสังก๋านักแก่ ยังบ่แจ้งแน่หัวใจ๋ ว่าศีลดวงใสนั้นเล่า ควรแก่เจ้าภาพปุรี หรือว่าเศรษฐียศใหญ่จักฮักษาไว้กับต๋น หรือว่าคนไพร่น้อยอันตกถ่อยอนาถา ดังข้านี้นายากไร้ จักฮักษาไว้ได้จะหรือ ตี้นั้นเศรษฐีผู้เฒ่าก็บอกเล่าจะไข ว่าศีลดวงใสห้าข้อ บ่ใจ้ควรแก่ป้อเศรษฐี หรือเสนาบดียศยาว หรือว่าเต๊าผาปารา หรือขุนต่างต๋ายศใหญ่ จักฮักษาไว้เดียวดาย หากควรแก่ญิงใจ๋จุผู้ บ่ว่าอยู่แดนใด มีวรรณะวัยหนุ่มเนา หรือแก่เฒ่าชรา ก็ควรฮักษาเสี้ยงไขว้ บ่เว้นไว้คนใด กั๋นเศรษฐีใค่กล่าวจี้ สุดเสียงตี้สังก๋า นางปุษสวรรณา บอกเล่าว่า ข้าแด่ป้อเจ้าเศรษฐี อันว่าศีลดวงดีนี้ไส้ ข้าคนยากไร้อนาถา จักขอฮักษา จามผ่อต๋ามดังตี้ป้อใค่ปัน จุคืนวันบ่หื้อขาด บ่ประมาทวางตำ จักต๋ามกำตี้ป้อเศรษฐีบอก บ่เว้นออกถอยหนี ปู่เศรษฐีฟังแล้วใจ๋ผ่องแผ้วจมบาน จึงเอาข้าวสารลูกไม้ ตังของเครื่องใจ๊หลายอัน ยกยื่นปันบ่จาแก่นางหนอดลาปุษสวรรณา แล้วข้าก็จะกล่าวจี้หื้อแจ้งถี่ความในว่า แต่นี้ไปเป๋นเก๊า บ่ว่าเจ๊าแลงงาย นางอย่าหมายเยียะบาป อันบ่สุภาพผิดศีล จุ่งอาจิณกึ๊ดไขว้ อย่าหื้อศีลได้มัวดำ บุญจักนำส่งยู้ หื้อได้อยู่สวัสดี ก๋านวิบากมีล้ำล้น บ่อาจป๊นตางผ่าน ก็จักสำราญจาติหน้า คือได้เกิดจั๊นฟ้าปายบน หรือเกิดเมืองคนลุ่มใต้ บ่ตุ๊กข์ยากไร้อนาถา นางปุษสวรรณาฟังแล้วใจ๋ผ่องแผ้วเจยบาน ก็ยอมือสานตั้งเกล้าไหว้ยังเจ้าเศรษฐีแล้วก็ละหนี แล้วละหนีปิ๊กปอกไหว้หน้าออกคืนหลัง กั๋นเถิงยังตี้อยู่ก็กล่าวอู้ไขจา หื้อสามิกาขี้ไร้ได้ฮู้ไขว้ต๋ามมี กั๋นดหาลีเตียวอาเตียวซอยได้ยินถ้อยกำจ๋าแห่งภริยากูสร้าง ก็กล่าวอ้างกำไปว่า ศีลดวงใสนั้นเล่า ควรแก่เจ้าเศรษฐีหรือคหบดีป้อก๊า ตังเจ้าฟ้าผาปารา จักฮักษาเมียดไว้ บ่หื้อได้มัวดำ เหตุมีเงินคำไหลหลาก เข้านำมากเหลือหลาย มีข้าหญิงใจ๋อยู่ใก้ เยียะก๋านน้อยใหญ่ต่างต๋น เฮาเป๋นคนตุ๊กข์กั๋นอยาก หาเลี้ยงปากตังวัน ยังบ่เต๋มตันอิ่มต๊อง ฮักษาศีลได้สันใด ยังบ่เต๋มตัน ยังบ่เต๋มตันอิ่มใส ฮักษาศีลได้สันใด แต่นี้ไปเป๋นเก๊า เตี้ยงได้กิ๋นข้าวได้ได้ ปูป๋าหลายใหญ่น้อย บ่ได้ดอยหยุบกำ กิ๋นแต่พริกดำกับถั่วเน่า ตุ๊กค่ำเจ๊าแลงงาย เตี้ยงจักผอมต๋ายปะต๋ามไปนา บ่เนินจ๊าดีหลี กั๋นดาหาหลีเตียวซอย สุดเสียงถ้อยกำจ๋า นางปุษสะวรรณา หนอดเนาก็ตานเล่าจ๋าไข โดยกำใหญ่อ่อนอ้อย ว่าเฮาตกถ้อยอนาถา ย้อนกำปะลาถ้อยไร้อันเฮา ได้สร้างไว้ปางหลัง มาปะปังตอบสาย จึงได้ฮ้อนฮ้ายหมองขี ส่วนป้อเจ้าเศรษฐีนั้นเล่า บุญจาติเก่านำนา บุญนั้นมาจ้วยกำ หื้อได้ข้าวน้ำถมทอง ตังข้าวของเครื่องใจ๊ มีพร้อมไขว้เหลือหลาย ต้านยังคงไขว้จะใจ๋ ฮักษาศีลไว้กับต๋น เฮาสองคนกั้นอยาก ตุ๊กข์ลำบากเมาวิน ก็ควรมีศีลค้ำเจ้า ดังต้านเจ้าเศรษฐี ก๋านบุญมีมาฮอด เตี้ยงได้ป๊นขอดตางผ่าน สุขสำราญค้ำเจ้า อยู่เตี้ยงเต้าสวัสดี หาหลีขี่ไล่อยู่นั่งอยู่ไก๋ ฟังเมียเยียะต๋าเพลียบ่ปาก ตี้แต๊หากคะนิงใน ว่าจักอดใจ๋ติดต่อ ฮักษาศีลผ่อลองจาม ก็มีหั้นแลนา ตะตากั๋นดาหาหลี ในกาละนั้นไส้ ใจ๋ขี้ไล่กั๋นดาหาหลี พิจารณาดี ตี้สันกึ๊ดสอดดันไปมา จึงใค่จะบอกเล่าแก่นางหนอดเนาเมียต๋น ว่าเฮาสองคนกั้นอยาก ตุ๊กข์ลำบากเมินมา เศรษฐีจ๋ามั่นแก่นว่าศีลนะ ว่าศีลนั้นแม่นมีกุณ จักมาหนุนหื้อได้ป๊นยากไร้เคืองกา ปี้ก็จักฮักษาจามผ่อ ปฏิบัติต่อต๋ามราย 3 ปี๋ปายหมาย เป๋นขนาดบ่หื้อขาดสักวัน กั๋นยังบ่หันแจ้งถี่ ต๋ามดังต้านจี๊ไขกำ เฮาบ่มีเงินคำหลายหลาก บ่มีข้าวมากเหลือกิ๋น ปี้ก็จักป๋งวางศีลเสี้ยงขอด ก็บ่กึ๊ดฮอดถามหาจะ จายอนาถาขี้ไล่ กล่าวเสียงไขว้สุดกำ ก็ยอมือตำต่างเกลา สมตานเล่าเอาศีลอันเจียงจิน ห้าข้อเปื้อปฏิบัติผ่อลองจาม ต๋ามกำงามบอกเล่า แห่งนางหนอเนาเมียมัน ก็มีหั้นแลนา เตอุโภจายะปฏิกา อันว่าสองผัวเมียตุ๊กข์ยาก บ่ละพรากเสียศีล อันเจียงจินห้าข้อ ปฏิบัติต่อคืนวัน ต่างปากั๋นเซาะไซ้หาเลี้ยงไส้ต๋ามธรรม ผัวเข้าดงดำเถื่อนทอง บ่มีเปื้อนปองสหาย ต๋นเดียวดายดันสอด หายังยอดตองปี๋ ตังของดงรีป่าไม้ มีพร้อมไขว้นานา เถิงต๋าวันกล้าบ่ายใจ๋ จึงปอกไว้ถอยหน จากไพศาลมาสู่ยังตี้อยู่เกหา ส่วนภริยานั้นเล่า กันผัวเข้าดงดาน ก็บ่เอ็นยานขี้คร้าน นอนอยู่บ้านได้ๆ นางก็ผันผายเตียวต้องไปต๋ามห้องเกหาแห่งคนนานา น้อยใหญ่ขอฮับใจ๊กระตำก๋าน เปื้อแลกข้าวสารปูหมาก ต๋ามเขาหากจักปัน เถิงต๋าวันเตี้ยงค่อน จึงปอกบ่อนเฮือนต๋น เอาของไพรสนป่าไม้ อันผัวเซาะได้นำมา ใส่ซ้าปาไว้วาด ไปสู่กาดยามแลง แลกหมากแตงหมากเต้า ของกิ๋นกับข้าวต๋ามราย คือป๋าตั๋วต๋าย จิ๊นตากต๋ามเขาหากเปิงใจ๋แล้ว เร็วไวปิ๊กปอกยังตี้อยู่เกหา เยียะก๋านนานาน้อยใหญ่ หื้อเมี้ยนไขว้ต๋ามมี เถิงยามดีมาฮอด จึงยังจอดเซาสาแม้นสองขา ตุ๊กข์ยากก็บ่พรากเสียศีล ต่างอาจีนค่ำเจ๊า บ่หื้อศีลหม่นเศร้ามัวดำ งดเว้นกรรมหึกหยาบ อันเป๋นบาปกาลี ปฏิบัติดีจะใจ๋ บ่เว้นไว้ยามใด ก็มีหั้นแลนา ตะต๋า ในกาละนั้นเล่า หน่อพระเจ้ายอดตัดสะปน คือโพธิสัตว์ต๋นบุญกว้าง ได้อยู่สร้างเสวยสี สำราญดีจื้นจ่อย ในผาสาทซอยเจียงคาน บนสถานจั๊นฟ้า คงแหล่งลาตุสิดา อายุวัสสาเมินมาก 400 ปี๋ ติ๊บหากเป๋นหมาย เถิงเมื่อป๋ายสุดซ้อย ก็กลาดกล้อยถอยหน จากเมืองบนจั๊นฟ้า ลงสู่หน้าปัฐพี เปื้อสร้างปารมีกุณใหญ่ หื้อพร้อมไขว้นานำ ยามนั้นปาปะกรรมจาติก่อน บ่ได้ห่อนหายโหน มาบันดลจ่องก้อง หื้อเข้าสู่ต๊องปุสสวนา ผู้เป๋นภริยา อากู้หอยแห่งจาย เตียวซอยกันดหาลี ก๋าน 10 เดือนดี มาครบไขว้ นางก็ผาสุดได้บุตรา มีลักขณะผาเสริฐ งามล้ำเลิศเปิงแปง ป้อแม่แฝงอยู่เฝ้า เลี้ยงลูกเต้าต๋ามมี ผ้าผืนดีเกลี้ยงอ่อน บ่มีในบ่อนเกหา ผ้าผืนหนาอุ่นเนื้อ ตังผ้าเสื้อครัวใบ ผืนขาวใสพงใหม่ บ่ห่อนได้เกยหัน เต้าปกปันลูกเต้า โดยผ้าผืนเก่ากายคิง เจ้าบุญปิงอ่อนน้อย หน่อยอดซอยตัดสะปน บ่เร่ร่นร้องไห้ ดักอยู่ได้สันดี เป๋นดั่งพญามีหูรอด ว่าสองป้อแม่ยอดกุณนา หากอนาถากั้นอยาก ตุ๊กข์ลำบากนานำ หน่อคุณธรรมกลิ่นกรู นอนดักหนิมอยู่ได้ได้ บ่เมินหลายแต๊ใส่ เดือนนึ่งไขว้เติงมา จายอนาถาผู้เป๋นป้อ ก็ตันต่อจาไข กึ๊ดเซิ่งนางเตียมใจ๋กู้ฮ้อย ว่าบัดนี้ลูกน้อยเฮาลา บ่มีโรคาพยาธิ มาต้องปาดอินทรีย์ บ่ห่อนมีเมื่อยไข้ เดือนนึ่งไขว้เติงตาน ควรใส่จื้อปันลูกเต้าต๋ามกองเก่าเดิมมา ควรพิจารณาถี่สั้น กึ๊ดสอดดันต๋ามราย ว่าตั๋วคำจายนั้นใส่ ควรใส่จื้อไว้สันใด จักเป๋นนามใจ๋จื้อโจค ต๋ามหนโลกเดิมมานั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จะเข็บหัวแสงต๋อนตี้สี่ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตี๋นจองห้องวัดเฮาเจ้าข้าตังหลาย ก็ได้สดับฮับฟังธรรมเตสนา จักเข็บหัวแสง จบไปแหมต๋อนนึ่ง โอ้ ฟังแล้วก็มีคติธรรม เรื่องราวก็เริ่มม่วนงันขึ้นมาแล้วเน่อ ต๋อนนี้เป๋นต๋อนต้วนตี้สี่ โพธิสัตว์เจ้าก่ำลังจะลงมาจุติบังเกิด เปื้อโผดผายสัตว์โลก ต๋อนนี้ก็ยุติเอาไว้เต้าอี้ก่อน กะเดี๋ยววันพูกจะได้นำเอาต๋อนนี้มาเล่าสู่หื้อฟัง เปื้อตี้จะได้ปะติดปะต่อกั๋น ซึ่งเรื่องราวจะเป๋นจาใดกะเดี๋ยวจะลืม วันพูกก็ฟังสรุปแล้วก็จะได้ต่อในต๋อนต่อๆ ไปหื้อกับญาติโยมศรัทธานาบุญเฮาตังหลายได้ฮับฟังกั๋น ลุกเน่อ ใผยังบ่ลุก ลุกเน่อ 6 โมง 40 กว่านาทีแล้ว จะ 7 โมงแล้ว จะไปแงะผ้าม่านผ่อ เออ มืดอยู่เฮ้ย นี่นะ มันมืดบดๆ มืดๆ เน่อ เวลามันบ่มืดตวย จะมืดฝน จะบดแดด เวลาก็ไปของเปิ้นเรื่อยๆ บ่ใจ้ว่า เออ บดๆ มืดๆ หยุดเวลาไว้เหียกำ หื้อมนุษย์ตังหลายได้หลับอิ่มหลับเต๋มนอนอิ่มใจ๋นะ เวลาไปเรื่อยๆ จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ไป ดักไว้ก็บ่ได้ หยุดไว้ก็บ่ได้ เอาคืนก็บ่ได้ ป้นไป ป้นไป เพราะฉะนั้น ทำเวลาทุกนาทีหื้อมีก้า จะไปปล่อยเวลาหื้อเปล่าประโยชน์เน่อ หน้าตี้ใผหน้าตี้มัน ก๋านใผก๋านมัน หน้าตี้ลูกหลานก็ไปฮ่ำไปเฮียน ไปศึกษา ไปฝนวิชาปัญญาหื้อเลี่ยมแซว จะไปมัวกะเล่นเกม จะไปมัวกะไปแอ่วไปแหวงเน่อ ลูกหลานเหย อนาคตเฮายังกว้างไก๋ ตั้งจิตตั้งใจ๋ฮ่ำเฮียนไป เมื่อเสร็จจากฮ่ำจากเฮียนก็จ้วยก๋านจ้วยงานป้อแม่ ตักตวงหาวิชาความฮู้ ตี้สำคัญก็หื้อมีศีลมีธรรม เหมือนอย่างสองเศรษฐีขี้ไร้นี่ เถิงแม้นจะตุ๊กข์จะยากปานใด แต่จิตใจ๋เป๋นศีลเป๋นธรรม กิ๋นก็ลำ นอนก็หลับ ถ้าร่ำรวยล้นฟ้า แต่ถ้าจิตใจ๋บ่มีซ้ำ กิ๋นก็บ่ลำ นอนก็ตึงบ่หลับ กะเดี๋ยวก็ขึ้นโรงขึ้นศาล กะเดี๋ยวก็มีเรื่องมีราวเข้ามา เพราะเฮาขาดศีลขาดธรรม เพราะฉะนั้นก็ขอหื้อทุกท่านเน่อ ปฏิบัติหน้าตี้กิจก๋านของใผของมันไป สร้างกุศลคุณงามความดีไปเต้าตี้เฮาทำได้ ก็จะนำปาหื้อตั๋วเฮาครอบครัวมีความสุข แล้วก็ประเทศชาติบ้านเมืองก็จะมีสันติสุขเน่อ ฝากไว้กับทุกท่านตวย เข้าสู่โหมดท้ายรายก๋านวันนี้ ก็ก่อนตี้เฮาจะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากั๋น ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติธรรมญาติโยมตังหลาย เมื่อวันทำบุญวันอายุวัฒนมงคลวันเกิดตุ๊ลุงตี้ผ่านมา ก็ได้มีญาติธรรมญาติโยมป้อออกแม่ออกศรัทธา ได้นำจตุปัจจัยส่วนนึ่ง ตี้ร่วมสมทบในก๋านสร้างและหล่อพระพุทธรูปพระเจ้าทองคำ พระสิงห์คำ เปื้อไว้เป๋นตี้กราบไหว้สักการะปู๋จาของมนุษย์และเตวดาตังหลาย ประดิษฐานไว้ตี้วัดวังสิงห์คำ ขอขอบคุณอนุโมทนาบุญกับต้านเจ้าพระปลัดบุญช่วย ต้านเลขานุการ หลวงป้อรองเจ้าคณะอำเภอสารภี ฝ่ายสาธารณูปการ ผู้ช่วยเจ้าอาวาสวัดบวกครกเหนือ ก็ได้นำจตุปัจจัยมาร่วมสมทบในก๋านซื้อทองคำจ๋ำนวน 20,000 บาท ขออนุโมทนาบุญตวย ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล พร้อมครอบครัวญาติลูกหลานบ้านหนองแต้น ก็ได้นำทองรูปพรรณน้ำหนัก 1 บาท อันเป๋นบาทตี้ 3 มาร่วมสมทบ วันนั้นเปิ้นมอบหื้อตุ๊ลุง ความจริงเป๋นสิทธิ์ตุ๊ลุง แต่ตุ๊ลุงก็มอบสร้างพระเจ้าทองคำ นอกจากนั้นขออนุโมทนาบุญขอบคุณกับโยมป้อทองใบ เปรมประชา บ้านบ่อสร้าง ซึ่งโยมป้อก็มาร่วมโมทนาบุญกู้ปี๋กู้ปี๋ ปี๋นี้เปิ้นก็ 80 ป๋าย 90 ป๋ายแล้วก็หา ก็ยังสุขภาพสมบูรณ์แข็งแรงดีอยู่ ป้อทองใบ เปรมประชา บ่อสร้าง ได้มาร่วมโมทนาบุญสมทบทุนหล่อพระเจ้าทองคำแถม 10,000 บาท แล้วก็ขอขอบคุณอนุโมทนาบุญกับพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ ต้านเจ้าคณะตำบลสุเตพ ต้านเจ้าอาวาสวัดร่ำเปิง พร้อมคณะศิษยานุศิษย์ ก็ได้นำทองคำบาทป๋ายมาร่วมถวายสมทบตวย ขอบคุณกับโยมเกตมณี ชุติพิมลกุล ตลาดไท ร่วมโมทนาบุญสร้างพระเจ้าทองคำ 1,000 บาท ขออนุโมทนาบุญกับแม่อำไพ กัลยาณเลิศ บ้านดอนปินเน่อ ร่วมทำบุญ 1,000 บาท แม่อุ๊ยอุ่น แปงหลวง ออนใต้สันก๋ำแปง ร่วมโมทนาบุญ 500 บาท แล้วก็มีแม่รัตนา ระพี ภูตานนท์ ถ้าอ่านผิดขอสุมาเน่อ ใจสถาน อันนี้เปิ้นนำเป๋นทองคำ เป๋นแหวน เป๋นอย่างเนี้ย มาจี้หู มาฮ่วมสร้างพระเจ้าทองคำ ขอบคุณกับโยมจำเริญ โยมเรือนคำ ขันพล ปะลานดอยสะเก็ด อันนี้เอาแหวนมาร่วมหนึ่งวง แล้วก็ร่วมบริจาคเงินแถม 600 บาท ขออนุโมทนาบุญกับแม่กาบคำ ปาลี ห้วยไซ ห้วยยาบเน่อ ร่วมโมทนาบุญ นี่เปิ้นก็เอาทองคำเป๋นจี้หู เป๋นแหวนนี่เนี่ย มาฮ่วมตวย นอกจากนั้นก็มีป้อพิพัฒน์ แม่จำปา วันตา แม่แฝกใหม่ วังขุมเงิน ก็ร่วมบริจาค 500 บาท ป้อนิพนธ์ รอดตั๋ว แม่ศรีวรรณ เกี้ยวฟู บ้านหม้อสันก๋ำแปง ป้ออำนวย แม่ทอง แม่นงเยาว์ อินทจักร นายพีรวัตร เด็กหญิงภัทรวดี อินทจักร บ้านหม้อสันก๋ำแปง ป้อนันถา แม่สม บัวสร้อย บ้านห้วยพระเจ้า ตำบลป่าแป๋ นี่ก็ร่วมบริจาคสร้างพระเจ้าทองคำ นางสาวมินตรา ปั่นแก้ว นางสาวนพรัตน์ สินชุม ร่วมทำบุญหล่อพระเจ้าทันใจ บ้านใจสถานอุโมงค์ละปูน โยมอำพันธ์ สุภาเจริญ ร่วมทำบุญหล่อพระเจ้าทองคำ 1,000 บาท โยมทับทิม ทิปัน 100 บาท แล้วก็โยมฉลอง โยมยุพิน อินตะสม โยมอนุพงษ์ โยมสุพรรณสาวนา พร้อมครอบครัว อันนี้เอาทองคำมาฮ่วมบริจาค ขอขอบคุณกับโยมศรีแพร ป่ามี ต๊องฝายสันป่าตอง โยมปราณี วีรพงษ์ ต๊องฝายสันป่าตองเน่อ ได้ร่วมโมทนาสมทบหล่อพระเจ้าทองคำ ขอบคุณโยมจันทิพา นางสาวจันทิพา อารีพงษ์ เด็กหญิงยานิสา สาธิตพงษ์ ต๊องฝายสันป่าตอง โยมวรรณา รินคำ โยมยุรี อ่อมทิม โยมเสงี่ยม สุวรรณ แล้วก็โยมแม่ปั่น เรือนแก้ว อันนี้บ้านต๊องฝายสันป่าตอง ขอบคุณกับแม่อุ๊ยแก้ว รัตนวรรณ นายชำนาญ ปันตา นางรัฐ อุบลปันตา นายธนา ยุงละแหง ต้องฝ่ายสันป่าตอง ก็ร่วมโมทนาสร้างพระเจ้าทองคำ สำหรับจื้อใผตกหล่นตี้ตุ๊ลุงประกาศไป ขอเมตต๋าแจ้งมาตวยเน่อ เพราะว่าบางเตื้อโยมเอาไปฮอมงานวันเกิด เปิ้นก็เก็บไปใส่แหมตี้นึ่ง ก็ยังเช็คบ่แล้วเตื้อ ก่ำลังใซ้เอาว่ามี ต้องแยกออกมาคนละบัญชีเน่อ ตี้ฮอมพระเจ้าทองคำก็ตี้นึ่ง ฮอมก๋องทุนนิธิก็ตี้นึ่ง บ่ได้เอาไปมั่วกั๋น เพราะฉะนั้นก็ขอบคุณตวย ส่วนญาติโยมตี้จะร่วมโมทนาบุญก็ยังร่วมตันได้อยู่เน่อ ยังบ่มีก๋ำหนดหล่อเตื้อ ซ้ำต๋อนนี้ จากตี้เฮาก๋ำหนดนัดหมาย มันก็คลาดเคลื่อนไป เนื่องจากว่าเวลานี้ทองคำขึ้น จากตี้เฮาตี๋ราคากั๋นบาทละ 20,000 หรือว่าป๋ายสักหน้อย บ่าเดี่ยวนี้มันป๋ายนักล้ำไปเน่อ 22,500 บาทต่อบาทนึ่ง ก็เลยตกกระจาย เพราะตุ๊ลุงยังบ่ได้ซื้อไว้ ส่วนตี้ฮอมเป๋นทองคำก็ฮอมไป ส่วนตี้เป๋นสตางค์ก็ฝากธนาคารไว้ กึ๊ดใจ๋ว่ารอหื้อมันครบ เฮาก็จะเบิกมาซื้อ แต่เวลานี้ทองมันขึ้น จากตี้เฮาจะได้ 10 บาท เฮาก็จะเหลืออยู่ 8-9 บาท มันจะหายไป ก็ต้องระดมทุนจ้วยกั๋นแหมเน่อ รอไปแหมจะได้ มันตึงได้รอ ต๋ามสภาวะก๋านตลาด เฮาบ่ใจ้ป้อก๊าเนาะ ก็นึกว่า เออ เปิ้นเกยขายผักกาด มันก็อาจจะขึ้นลงปอนักอะ จากกิโล 5 บาทจะขึ้น 6 บาท อันนี้มันขึ้นพรวด แล้วก็มีสิทธิ์จะลดลงอยู่ โยมเปิ้นก็บอกไปฟั่งซื้อเต๊อะเน่อตุ๊ลุง เผื่อมันก๋านตลาดมันแผดผวนผันผวน ถ้ามันลดลงก็ค่อยซื้อไว้หั้นก่อน ก็ดีใจ๋ ฉะนั้นก็ประกาศเจิญจวนและอนุโมทนาบุญขอบคุณเน่อ กับทุกท่านตี้ได้ร่วมบุญกุศลกับตุ๊ลูกพระหลาน ตุ๊ลุงนี่ก็บ่ใจ้เฒ่านะ ก็เหมือนตุ๊ลูกตุ๊หลานญาติโยมศรัทธา จะจ้วยก๋านจ้วยงานจ้วยวัดศาสนา ประกาศอันใดไปญาติธรรมญาติโยมอี่ป้ออี่แม่ก็จ้วยกั๋นมาเต๋มตี้เต๋มอย่างเต๋มก๋ำลัง ก็ขออนุโมทนาบุญตวย เข้าสู่โหมดท้ายรายก๋านแล้ว เวลาแถมสักหน้อย ฟังอยู่ตี้ไหนตางใด โทรศัพท์เข้ามาร่วมในรายก๋านได้เน่อ 0817836540 หรือจะโทรเข้าตี้สายตรงก็ 053-368-169 053-368-169 หรือ 053-368-471 อ้อ ได้หลายตี้เน่อ ใผโทรเข้าตางใดก็ได้ เจริญปอนแม่ปราณี เจ้า ไปอยู่เจ้า เจ้า ก่ำลังจะไปวัดดอยสะพันจูเจ้า อ๋อ เออ วันนี้ไปบึดก่อน วันนี้หมู่บ้านไปเจ้า ถ้าบ่ได้ไปนี่ก็หื้อขึ้นดอยพระธาตุน่ะ ดูก่อน เจ้า ขอบคุณนะแม่เน่อ เจ้า ไปหลายเจ้า สาธุ เจ้า สาธุ อนุโมทนาบุญเน่อ เจ้า เจ้า วันนี้วันทำบุญอายุวัฒนมงคลครบรอบ 70 ปี๋ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพเน่อ ตะกี้ลืม ถ้าแม่บ่บอกลืม ก็ประชาสัมพันธ์เจิญจวนคณะศิษยานุศิษย์ญาติโยมสาธุชนตังหลายเน่อ วันนี้ปี๋นี้หลวงป้อเปิ้น ลูกศิษย์ลูกหาจัดพิธีสืบจะต๋าถวายหลวงป้อปู๊น ตี้วัดดอยสัพพัญญู อำเภอแม่วาง ก็ไปฮ่วมโมทนาบุญ ร่วมมุทิตาสักการะ ในโอกาสตี้พระเดชพระคุณหลวงป้ออายุวัฒนมงคลได้ครบ 70 ปี๋เน่อ ใผจะร่วมอู้จ๋าแจ้งรายก๋านเข้ามา ก็โทรเข้ามาได้ สามเลขหมาย อ๋อ เพราะมันโทรบ่นัก วันสองสายสามสายกั๋วมันบ่ตัน ก็เลยเพิ่มเลขหมายหื้อ 053-368-169 053-368-471 สองเบอร์เน่อ แล้วก็ 081-783-6540 อ้อ เข้ามาตึงสามเส้นตาง สายตี้สอง แฟนคลับประจ๋ำ เด็กหญิงจันทร์คำ แสงบุญ ว่าจาใด ฟังตึงวันละ เออ ขอบคุณเน่อ อวยหม่อนเน่อ เจ้า จ้า สาธุ นี่แฟนคลับประจ๋ำ เด็กหญิงจันทร์คำ แสงบุญ ก่ำลังได้ 80 กว่าขวบ อ่ะ สายตี้สามมีอยู่ก่อ ค้างพระสงฆ์ พระพุทธมาละ พระธรรมมาละ ค้างพระสงฆ์ วันๆ ก็หายไป หายไป หายไป จากสะอาโละโละละละ เพิ่มเบอร์โทรศัพท์เพิ่มสามเบอร์ ลดลง ลดลง เหลือวันละสายสองสาย ฝนตกตี้ไหนพ่อง โทรเข้ามา แจ้งเข้ามาพ่องเหรอ ระวังพ่องเน่อ เปิ้นก่ำลังพยากรณ์อากาศ พายุเข้ามาแหมลูกนึ่งแล้ว อยู่ใก้เขา อย่างปี้น้องตังแถวดอยสะเก็ดก็ดีเน่อ เป๋นห่วง ก็พยายามระมัดระวัง ดอยสะเก็ดนี่มีดอยนักนะ นะ เพราะว่าระวังน้ำป่าไหลหลาก แล้วก็น้ำพุน้ำหยังก็หื้อระมัดระวังตวย น้ำปิงขึ้นบ่ขึ้นบ่ฮู้เน่อ บ่ได้ออกไปผ่อเลย ถ้าจะขึ้นสักหน้อยเนี่ย ตังอีสานก็น้ำท่วม เออ เนี่ยมันเป๋นเรื่องของธรรมชาติ ฝน เปิ้นว่าน้ำท่วมดีกว่าฝนแล้งอีกอะ เพราะมันท่วมเหมือนมันก็ลดลงอะ ก็อดใจ๋เป๋นก๋ำลังใจ๋หื้อเน่อ เปิ้นบ่ตก เฮาก็เดือดร้อน เนี่ย อยู่ใต้ปื๊นฟ้านะ ตกนักล้ำไปก็บ่ดีหมอ นั่นอะ หยังก็ต๋ามตี้มันขาดความพอดี มันจะเป๋นจาเยียะ เจริญปอน สายตี้สาม พระสงฆ์ นมัสการเจ้าต้าน จากตี้ไหน จากหลังมอแม่โจ้เจ้า วันนั้นเจ้าบ่ได้ไปเจ้า เออ ฝากเปิ้นไปเลยเจ้า เออ บ่เป๋นหยังเน่อ ได้มา เจ้า ก็ดี วันหน้าวันต๋าว่างเว้นก็เจริญปอนเจิญเน่อ เจ้า วันหน้าจะไปแอ่วเลยเจ้า เออ ว่าง มาแอ่ว บ่ได้ ในวังเน่อ เจ้า สาธุ ฟังตึงวันแต่บ่ได้โทรบ่ได้เจ้า เออ โทรมาพ่อง อู้กั๋นหัวใค่หัวกั๋นม่วนยามเจ๊า อายุจะได้มั่นขวัญยืนเน่อ เจ้า แล้วเดี๋ยวมันก็ฟั่ง แล้วเดี๋ยวจะฟั่ง ไปใส่บาตร สาธุ มา สาธุ ขอบคุณนะ เจ้า แม่เน่อ บางวันก็บ่ได้ใส่บาตรเจ้า สาธุ เจ้า เจริญปอน เจ้า จากหลังมอแม่โจ้ รายการ ฟังรายการชัดเจนดี เจริญปอน สายต่อไป สามเณร แม่อุ๊ยจันดี เออ ทุ่งข้าวตอก เออ ขอบคุณ แม่ขอปั๋นจุปั๋นใจ๋หื้อต้าน เออ บ่ได้ปั๋นจุปั๋นใจ๋ ขอหื้ออยู่ดีมีสุข บุญก้ำบุญจู ตั้งใจ๋ก็ขอหื้ออยู่กิ๋นอยู่ตานกับแม่ อายุ 85 86 ตั้งใจ๋ก็ขออยู่ดีมีสุข อยู่เป๋นร่มโพธิ์ร่มไทรนะแม่เน่อ อายุมั่นยืนยาว บ่ได้หื้อโจคหื้อลาภ บ่ได้บอกโจคบอกลาภ ตั้งใจ๋ก็ขอหลับได้เงินหมื่น ตื่นได้เงินแสน ตั้งใจ๋ อ๋อ อยู่ดีมีสุข ก้ำบุญจู ไปลาไปฝากอี่แม่เน่อ แม่มีคนเดียวเต๊อะ เออ สาธุ อนุโมทนาขอบคุณเน่อ อุ๊ยหมอนเน่อ เจริญปอนเน่อ สาธุ แม่อุ๊ยหมอนจันดี ตงข้าวตอก ปั๋นปอน เออ สาธุ ขอฮับปอนอันประเสริฐเน่อ วันนี้วันหวยออก ขอหื้อร่ำหื้อรวย อุ๊ยว่านะ อ้าว เจริญปอน ฮัลโหล นมัสการเจ้า นมัสการเจ้า เออ ฟังคนเปิ้นปั๋นปอนเหมือนกั๋นเนาะ ได้ปอนเหมือนกั๋นกู้คนเน่อ เออ เจ้า ขอบคุณ สาธุ อนุโมทนาเน่อ แม่อุ๊ยหมอนจันดี 84 85 ปั๋นปอนวันนี้ ตุ๊ลุงได้ฮับแล้วก็ลวดปั๋นหื้อญาติโยมศรัทธาตวยเน่อ ตี้ฟังอยู่ อุ๊ยหมอนเปิ้นปั๋นปอนหื้อ ตึงตุ๊เจ้า ตึงญาติโยมศรัทธาอยู่ดีมีสุข อายุมั่นขวัญยืน ล้ำแม่อุ๊ยไปแหมสัก 40 ปี๋ ปอละเนาะ เอาละ วันนี้อู้ไปก็ม่วนไป ผ่อเวลาก็หมดลงเน่อ ขอนำรายการจากญาติโยมศรัทธา และขอนำจักเข็บหัวแสงไปก่อน วันพูก ถ้าบ่มีหยัง อุบัติเหตุ บ่เพลีย บ่หยังก็ปะกั๋นต๋ามปกติ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง